아니었음. 몇 번 가서 말해도 얘만 하고 바뀌는 건 없고, 한참 참다가 누나가 빡친 얼굴로 해결한다고 올라감. 그러고 30분 정도 지나서 평온한 얼굴로 내려와서는 해결했다고 말했는데, 그 이후 며칠 지났는데도 없지는 않지만 엄청 조용해짐. 야식 먹으면서 누나한테 물어본 뭐라고 했길래 조용해진 건지 또라이가 윗집 가서 이랬다. 제 동생이 조현병 환자인데 소음 듣고 자꾸 오락가락하네요. 제발 부탁드릴게요. 저도 동생이 무서워요. 라고 했다. 초치에 미친놈 돼버렸다. 어쩐지 엘리베이터에서 나 피하더라.